అందరికీ నమస్కారం అండి. సుఖీభావ డైరీ ఫామ్ కి స్వాగతం. మనం ఈ వీడియోలో టీఎంఆర్ గురించి చూద్దాం. టీఎంఆర్ అంటే టోటల్ మిక్స్డ్ రేషియో. అంటే మన పశువుకి కావాల్సిన ప్రోటీన్స్ కానీ, కార్బోహైడ్రేట్స్ కానీ, ఫ్యాట్ కంటెంట్ కానీ, న్యూట్రియంట్స్ కానీ, మనకు పశువుకి కావాల్సిన అన్ని విధంగా కావాల్సిన మినరల్స్ అన్ని కూడా అందచేయడానికి విధంగా ఈ యొక్క టీఎంఆర్ అనేది వచ్చిందండి ఈ మధ్య కాలంలో. టీఎంఆర్ అంటే టోటల్ మిక్స్డ్ రేషియో అనమాట. అంటే మన దానా రూపంలో మనం అందిస్తున్నాం. అంటే మనం ఒక ఫ్యాట్ కంటెంట్ వేసి అంటే పత్తి చెక్క కానీ, లేదా కొంతమంది ఏం చేస్తారంటే పత్తి చెక్క, తవుడు, మినరల్ మిక్చర్, కాల్షియం ఇలా వేసి కొన్ని వేస్తారండి. కొన్ని వేయడం వల్ల ఏంటంటే ఫ్యాట్ కంటెంట్ వస్తుంది, కార్బోహైడ్రేట్స్ ఉంది, కానీ ప్రోటీన్ కంటెంట్ ఉండదు. ఆ విధంగా ఏమవుతుందంటే మనం ఒక కొన్ని అందించకపోవచ్చు. కొంతమందికి అంత పర్టికులర్ గా మనం మన పశువుకి ప్రోటీన్ అందిస్తున్నాం, కార్బోహైడ్రేట్స్ అందిస్తున్నాం, ఫ్యాట్ అందిస్తున్నాం, న్యూట్రియన్స్ అందిస్తున్నాం, ఆ విధంగా ఉండదండి. నార్మల్గా 2 రకాల దానాలు వేస్తున్నాం లేదా నానబెట్టి వేస్తున్నాం అంతే అంతే అనే విధంగా చూస్తుంది. అలా కాకుండా ఈ మిక్స్డ్ రేషియో ఏంటంటే మనకి పశువుకు కావాల్సిన అన్ని కూడా సమకూలంగా పోషక లక్షణాలు అన్ని ఉండి అందిస్తాం అనమాట. ఈ మిక్స్డ్ దాన ఏ విధంగా వేయాలి, పాలు ఇచ్చేదానికి ఎంత వేయాలి, పాలు ఇవ్వడానికి ఎలా వేయాలి, గేదెల్లో ఎలా వేయాలి, ఆవుల్లో ఎలా వేయాలి. ఆవుకు వచ్చేసరికి మనం 1 లీటర్ పాలకి 750 గ్రాములు వేయాలండి. అంటే మనం ఒక రోజుకి ఆవు అనేది 10 లీటర్ల పాలు ఇస్తే దానికి 7.5 కేజీలు టీఎంఆర్ అనేది మనం ఇవ్వగలగాలి ఆవుల్లో అయితే. అదే విధంగా గేదెల్లో వచ్చేసరికి 1 లీటర్ మనకి ఇచ్చిందంటే మనం 1 కేజీ టీఎంఆర్ అంటే మనం పర్ డేకి అది 10 లీటర్లు ఇస్తే 10 కేజీలు టీఎంఆర్ అనేది మనం గేదెకి అందజేయాలండి. అది ఎలా అంటే మన చాలా టీఎంఆర్ అనేది చాలా ప్రైవేట్ కంపెనీలు ఉన్నాయి. అంటే వాటి చాలా కంపెనీ కూడా మెన్షన్ చేస్తాయండి. అంటే వాళ్ళు మెయింటైన్ చేసే క్వాలిటీ పెట్టి ఇన్ని లీటర్ పశువుకి ఎంత దానా, ఇన్ని కేజీల దానా ఇవ్వాలండి. చాలా మంచి కంపెనీలు ఉన్నాయండి. ప్రోటీన్ మంచి క్వాలిటీ మెయింటైన్ చేసే కంపెనీలు ఉన్నాయి. చూసుకొని కొనుక్కో విధంగా కోరుకున్నాం. ఈ టీఎంఆర్ అనేది మనం ఓన్ గా తయారు చేసుకోలేమా? ఓన్ గా తయారు చేసుకోలేమండి. ఎందుకంటే ఇది హై ఎక్విప్మెంట్, ఎక్కువ మిషనరీతో టైం పడుతుంది. ఒక చాఫ్ కట్టర్ కట్ చేసింది కానీ, సైలేజ్ మిక్స్ చేయడం కానీ, లేదా ఎండుగడ్డి మిక్స్ చేసేటప్పుడు కానీ మిక్సర్ సెపరేట్ గా కావాలి. మనం ఓన్ గా చేయడం అనేది కష్టం అండి. ఎందుకంటే ఇది మనకి మిక్సర్ కానీ ఎక్విప్మెంట్ అనేది చాలా హైగా ఉంటుంది. అందువల్ల ఇది మనం ఓన్ గా తయారు చేసుకునే ఉద్దేశం ఉంటే మాత్రం అవదండి. అదే విధంగా మనం ఓన్లీ టీఎంఆర్ అందించి పచ్చగడ్డి, ఒట్టిగడ్డి ఆపేయవచ్చా? అంటే కొన్ని పరిస్థితులలో కొంతమందికి మన ఎండాకాలం కానీ ఏదైనా వచ్చిందంటే పచ్చిగడ్డి దొరికే పరిస్థితి ఉండదండి. అటువంటి సమయాల్లో టీఎంఆర్ కి ప్రిఫర్ చేయొచ్చు. ఎందుకంటే మన టీఎంఆర్ కి అయితే ధర 16 నుండి 18 రూపాయలు అయిపోతుంది. బయట మనం ప్రైవేట్ కంపెనీలు కొనుక్కోవాలంటే 16 నుండి 18 రూపాయలు అయ్యేటప్పుడు మనం పచ్చిగడ్డికి 3 రూపాయలు అయ్యే దగ్గర అక్కడ 16 నుండి 18 రూపాయలు అయ్యే దగ్గర మనకి చాలా డిఫరెన్స్ అనేది వస్తుంది. అది మనం చూసుకొని మనం పచ్చిగడ్డి ఆపుకోవాలా వద్దనేది మనం చూసుకోవాలండి. దాన్ని బట్టి మనం వేసుకోవడం జరగాలి. టీఎంఆర్ వాడితే ఆపేయవచ్చండి. ఎప్పుడు మనకి సమకూలంగా అదే కంటిన్యూ చేస్తూ రన్ చేయాలంటే అది రన్ అవ్వదు. కానీ కొన్ని నెలల పాటు అవ్వట్లేదు, నాకు ఓన్లీ టీఎంఆర్ మీద రన్ చేయాలంటే రన్ చేయొచ్చండి. ఎందుకంటే మనం టీఎంఆర్ ఇచ్చుకునేటప్పుడు అప్పుడు ఏమవుతుంది, మనకి లీటర్ పరంగా ప్లస్ మనకి పశువు పోషణకు కూడా కావాలి కాబట్టి ఇంకొంచెం దానా అనేది 20 నుండి 30 కేజీల మధ్యలో అవ్వచ్చండి. మనకి 20 నుండి 30 కేజీలు అంటే 450 నుండి 500 రూపాయలు ఓన్లీ మీకు దానాకే అయిపోతుంది. అవి ఇచ్చే పాలు బట్టి దాన్ని బట్టి మీరు చూసుకోవాలండి రైతులు అనేవాళ్ళు. అదే విధంగా మరోసారికి వచ్చేసరికి ఇది ఎందుకు ముఖ్యంగా చెప్పడం జరుగుతుంది అంటే, గవర్నమెంట్ అనేది ఇప్పుడు మనకు అందజేస్తుందండి. ప్రతి ఊరికి కూడా సబ్సిడీ మీద 6 నుండి 8 రూపాయల మధ్యలోనే టీఎంఆర్ అనేది గవర్నమెంట్ ఇప్పుడు అందజేస్తుంది ఏపీ ప్రభుత్వంలోని. అది ఏంటి, మనకి లారీ మీద వైట్ మేఘాలలో వస్తుంది కదా, ప్రతి రైతు దానా కదా, నార్మల్ గా మనం ఇచ్చే దాంతో పాటు అది కూడా ఎక్స్ట్రా ఇస్తే సరిపోద్దేమో, నార్మల్ గా యూజ్ చేస్తే సరిపోద్దేమో, అందుకోసం అనేది ఈ వీడియో చేయడం జరుగుతుందండి. ఆ వైట్ మేఘాలలో వచ్చేది టీఎంఆర్ అంటే టోటల్ మిక్స్డ్ రేషియో. చాలా మంది రైతులకు తెలియదండి. తెలియని దాని గురించి చెప్దామనే ఒక ఉద్దేశం అది. అంటే మన పశువులకు కావాల్సిన ఈ టీఎంఆర్ అనేది ఎక్కడ బాగా వర్కౌట్ అవుతుందంటే, పెద్ద డైరీ ఫామ్ మెయింటైన్ చేస్తారు కదండి, ఎక్కువ పశువులండి, అంత లేబర్ లేకుండా మనం వెళ్ళి పచ్చిగడ్డి కోసుకొని వచ్చి దాన్ని చాఫ్ కట్ చేసి దాన్ని వేసే అంత పరిస్థితులు లేనప్పుడు అక్కడ వర్కౌట్ అవుతుందండి. డైరెక్ట్ గా టీఎంఆర్ అందజేయడం వల్ల ఏమవుతుందంటే పశువుకు కావాల్సిన ప్రతి ప్రోటీన్ అందుతుంది. అదేవిధంగా లేబర్ కూడా అంత ఎక్కువ మంది అవసరం పడరు. అటువంటి డైరీ ఫామ్ వల్ల ఎక్కువగా ఈ టీఎంఆర్ అనేది వాడడం జరుగుతుందండి. ఈ ఇన్ఫర్మేషన్ మీకు ఉపయోగపడుతుందని అనుకుంటున్నానండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోండి.